날 말했잖아 원망하지 말라고. 내 인생 송두리째 빼앗아 가놓고 원망 말라고? 그런 개뼉 따오 같은 소리가 어딨어? 나 좀 살려줘. 눈 다 감고 나만 살려줘. 내가 왜 널 살려? 내가 왜? 다시 다 찾았잖아. 너 뺏긴 거 다 찾았잖아. 그러니까 아령을 자비를 아니 사랑을 베풀려고. 그럼 한 대까지 복 받을 거야. 나 같은 놈 잡아놔서 뭐해. 혈세만 총내지. 나 그냥 이 땅을 떠나게 해줘. 다시는 네 앞에 안 나타날게. 안 됐지만 그렇게는 못하겠는데. 에카도로 가서 누구 인생 또 망칠 줄 알고. 그건 안 되지. 내가 그만큼 세금 더 많이 낼 테니까 넌 걱정 말고 감옥 가서 살아.